금요일 출근길 봄비가 내리고 있습니다. 나오실 때 우산 꼭 챙기셔야겠습니다. 현재 기압골의 영향으로 내리는 비는 오전까지 이어지겠고요. 오후에는 산발적으로 빗방울이 떨어지는 곳이 있겠습니다. 예상되는 비의 양은 5에서 10mm 정도입니다. 울산에는 강풍주의보가 발효 중인 가운데 오늘 오후까지 바람이 강하게 불겠습니다. 바람은 시속 30에서 60km, 순간풍속 시속 70km 이상으로 매우 강하게 불겠습니다. 시설물 관리와 안전사고에 각별히 유의하셔야겠습니다. 오늘은 서해상에서 동쪽으로 이동하는 기압골의 영향을 받다가 차차 벗어나면서 전국 곳곳으로 비가 내리겠습니다. 동남권 지역의 비는 오후면 대부분 그치겠지만 오후에도 산발적으로 빗방울이 떨어지는 곳이 있겠습니다. 현재 기온 살펴보시면 포항이 12도, 그 밖에 모든 지역 11도 보이고 있습니다. 하늘이 흐려서 한낮 기온은 크게 오르지 못하겠는데요. 포항과 경주, 울산이 12도, 부산과 양산은 15도로 아침 기온과 비슷해서 쌀쌀하겠습니다. 모든 해상에 풍랑주의보가 발효 중인 가운데 바다의 물결은 울산 앞바다에서 최고 3m, 먼바다를 중심으로는 최고 5m까지 매우 거세게 일겠습니다. 주말 동안 하늘은 맑겠고요. 기온은 차차 오를 전망입니다. 날씨였습니다.